안녕하세요. 오랜만이에요. 련입니다. 오늘은 제가 이렇게 영상을 가져온 이유는 바로 이 빵끈으로 빵끈으로 핀 만들기, 머리핀 만들기 영상을 가져왔는데요. 일단은 이거는 빗은 그냥 놔둬봤습니다. 그럼 끄고 일단은 빵끈을 요렇게 간격에 딱 맞추고 이렇게 이런 식으로 접어주세요. 여기 이렇게 조금 남기고 접어주세요. 반 남긴 반을 남겨주세요. 반 남기고 접어주세요. 저는 여기다가 꽂아줄 겁니다. 이렇게 여기 아까 남은 거를 이렇게 구부려주세요. 구부려주시고 여기다가 머리에 이렇게 쑥 넣고 이거를 이렇게 해주시고 꾹 눌러주세요. 지금 제가 이 카메라 보면서 해가지고 잘 안 돼가지고 고치고 올게요. 이렇게 되었습니다. 여기 옆에 보시면 이렇게 이쁘죠? 이제 머리끈도 이제 머리띠도 알려드릴게요. 일단 이렇게 쫙쫙 피시고 이렇게 하면은 이게 이렇게 되거든요. 눌러도 잘 풀어져요. 그래가지고 이걸로 이렇게 원형을 이렇게 원형 모양같이 이렇게 만들어줍니다. 그리고 머리띠 씌우듯이 이렇게 씌워주고 잘 고정해주면은 이렇게 머리띠가 완성됩니다.